เทปดีมากเลยนะ เพื่อนหูเลย จากนี้เรียนเชิญพุทธศาสนิกชนได้โปรดพนมมือ กราบขอบพระคุณในความเมตตาพระเดชพระคุณพระอาจารย์วชิรญาณโกศล องค์หลวงปู่บุญมี ธรรมรัตโน จากวัดป่าสนา ถวายน้ำเต้าด้วยความเคารพอย่างสูงครับผม ลำดับต่อไปขอกราบนิมนต์ท่านพระครูประจักษ์ธรรมวิจัย จากวัดภูหินดำ ได้เมตตาถวายเครื่องนมัสการ เปิดน้ำอภิธรรม ขอกราบนิมนต์ด้วยความเคารพครับ เรียนเชิญทุกท่านโปรดพนมมือ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kusalā dhammā, akusalā dhammā, abyākatā dhammā. Kataṃ dhammā kusalā? Yasmiṃ samaye kāmāvacaraṃ kusalaṃ cittaṃ uppannaṃ hoti, somanassasahagataṃ ñāṇasampayuttaṃ, rūpārammaṇaṃ vā saddārammaṇaṃ vā gandhārammaṇaṃ vā rasārammaṇaṃ vā phoṭṭhabbārammaṇaṃ vā dhammārammaṇaṃ vā yaṃ yaṃ vā panārabbha, tasmiṃ samaye phasso hoti, avikkhepo hoti. Ye vā pana tasmiṃ samaye aññepi atthi paṭiccasamuppannā arūpino dhammā, ime dhammā kusalā. Pañcakkhandhā: rūpakkhandho, vedanākkhandho, saññākkhandho, saṅkhārakkhandho, viññāṇakkhandho. Tattha katamo rūpakkhandho? Yaṃ kiñci rūpaṃ atītānāgatapaccuppannaṃ ajjhattaṃ vā bahiddhā vā oḷārikaṃ vā sukhumaṃ vā hīnaṃ vā paṇītaṃ vā yaṃ dūre vā santike vā, tadekajjhaṃ abhisaññūhitvā abhisaṅkhipitvā, ayaṃ vuccati rūpakkhandho. Saṅgaho asaṅgaho, saṅgahitena asaṅgahitaṃ, asaṅgahitena saṅgahitaṃ, saṅgahitena saṅgahitaṃ, asaṅgahitena asaṅgahitaṃ, sampayogo vippayogo, sampayuttena vippayuttaṃ, vippayuttena sampayuttaṃ, asaṅgahitaṃ. Pañcapaññattiyo, khandhapaññatti, āyatanapaññatti, dhātupaññatti, saccapaññatti, indriyapaññatti, puggalapaññatti. kālo upalabbhati sacchikātaparamatthenāti. Āmantā. Yo sacittasso paramattho, tato so puggalo upalabbhati sacchikātaparamatthenāti. Na hevaṃ vattabbe. Ājānāhi niggahaṃ. Kañci puggalo upalabbhati sacchikātaparamatthenā, tena vata re vattabbe. Yo sacittasso paramattho, tato so puggalo upalabbhati sacchikātaparamatthenāti micchā. Ye keci kusalā dhammā, sabbe te dhammā kusalā. Ye vā pana kusalamūlā, sabbe te dhammā kusalā. Ye keci kusalā dhammā, sabbe te kusalamūlena ekamūlā. Ye vā pana kusalamūlena ekamūlā, sabbe te dhammā kusalā. Hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo, sahajātapaccayo, aññamaññapaccayo, nissayapaccayo, upanissayapaccayo, purejātapaccayo, pacchājātapaccayo, āsevanapaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, maggapaccayo, sampayuttapaccayo, atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayo. ในลำดับต่อไปจะเป็นการทอดผ้าไตรบังสุกุล ตามรายนามเจ้าภาพที่ได้แจ้งความประสงค์ไว้ดังต่อไปนี้ ชุดที่หนึ่ง ขอกราบนิมนต์คณะศิษย์จากวัดป่าโนนสมบูรณ์ ตำบลหนองอ้อ อำเภอหนองบัวซอ จังหวัดอุดรธานี พร้อมด้วยคณะศิษย์จากวัดป่าหนองหวายแซว ขอกราบนิมนต์ด้วยความเคารพครับผม ชุดที่สอง ขอเรียนเชิญคณะผู้บริหาร ข้าราชการเจ้าหน้าที่จากองค์การบริหารส่วนตำบลโนนคำ ประกอบด้วยดังนี้ หนึ่ง นายสมบัติ ชัยรส นายกองค์การบริหารส่วนตำบลโนนคำ สอง นายสมจิต ขันติอยู่ รองนายกองค์การบริหารส่วนตำบลโนนคำ สาม นายธนสิทธิ์ ภูลสาธรกูล รองปลัดองค์การบริหารส่วนตำบลโนนคำ และสี่ นายสุพันธ์ แก้ววิชัย ประธานสภาองค์การบริหารส่วนตำบลโนนคำ เรียนเชิญครับ ชุดที่สาม ขอเรียนเชิญแม่ออนสา พลไกร แม่สายสุรี หลักชัย ขอเรียนเชิญครับ ชุดที่สี่ ขอเรียนเชิญคณะศิษย์วัดภูกองทอง เรียนเชิญครับ และชุดที่ห้า ขอเรียนเชิญคณะศิษย์วัดป่าภูหินดำ เรียนเชิญครับ ขอบพระคุณคณะเจ้าภาพทุกคณะด้วยความเคารพ ขอบพระคุณครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. Sabbe sattā maranti ca, mariṃsu ca marissare, tathevāhaṃ marissāmi, natthi me ettha saṃsayo. Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, สำหรับในการประกอบพิธีบำเพ็ญกุศลนะครับ ในคืนวันนี้เป็นต้นไปจนกว่าจะถึงวันเสาร์ที่ 22 เดือนมีนาคม พุทธศักราช 2568 จะเป็นคืนสุดท้ายของการประกอบพิธีบำเพ็ญกุศลอภิธรรมบังสุกุล ถวายแด่หลวงปู่ จนกว่าจะมีการประกอบพิธี ซึ่งวันที่ 23 มีนาคม พุทธศักราช 2568 ในวันนี้ในนามของคณะศิษย์วัดสิริสาภวัตร อยากขอในความเมตตาพ่อแม่ครูอาจารย์ ท่านพระคุณหลวงปู่ท่านเจ้าคุณพระราชวชิรโสภณ พระราชวชิรโกศล หลวงปู่ทวี ธรรมทัตโต จากวัดป่าสัก ถวายพระป่า สำหรับวันพรุ่งนี้ได้รับความเมตตาจากหลวงปู่เฉลิม ธรรมทโร วัดป่าภูแปด ญาณสัมปันโน เป็นองค์แสดงพระธรรมเทศนา สำหรับวันพรุ่งนี้ในการบำเพ็ญกุศลสวดพระอภิธรรม ได้รับความเมตตาจากองค์หลวงปู่เฉลิม ธรรมทโร วัดป่าภูแปด ญาณสัมปันโน เมตตาเป็นองค์แสดงพระธรรมเทศนา สำหรับวันนี้การบำเพ็ญกุศลสวดพระอภิธรรม ในคืนแรกที่เป็นโดยคณะศิษยานุศิษย์ได้เสร็จเป็นที่เรียบร้อย โดยค่ำคืนนี้ได้รับความเมตตาอย่างสูงยิ่ง จากท่านพระอาจารย์สุรวุฒิ เขมจิตโต จากวัดป่าอนุตตโร อำเภอศรีบุญเรือง จังหวัดหนองบัวลำภู เมตตาเป็นองค์แสดงธรรม ซึ่งในทุกๆค่ำคืนต่อไป ก็จะมีพ่อแม่ครูบาอาจารย์แวะเวียนมาแสดงธรรมในทุกๆค่ำคืน โดยกำหนดการ 18 นาฬิกา 30 นาที ประชุมธรรมวัตรเย็น จากนั้นแสดงพระธรรมเทศนาหนึ่งกัณฑ์ และบำเพ็ญกุศลสวดพระอภิธรรม โดยทุกๆคืนสามารถ คณะศิษยานุศิษย์ คณะศรัทธาญาติธรรม สามารถแจ้งความประสงค์ร่วมเป็นเจ้าภาพได้ที่กองอำนวยการ โดยแจ้งชื่อ นามสกุล คณะ และจำนวนไว้ เพื่อจะได้ประกาศอนุโมทนาในลำดับต่อไป สำหรับค่ำคืนวันนี้ ขออนุโมทนาคณะผู้บริหารองค์การบริหารส่วนตำบลร่วมเป็นเจ้าภาพจำนวน 8,493 บาท คณะคุณแม่อับสาร ผักไก่ แม่สุนี แสนสุนี ร่วมบำเพ็ญกุศล 2,400 บาท คณะวัดภูคล้องทอง ร่วมทำบุญ 2,500 บาท คณะวัดภูหินด่าง ร่วมทำบุญ 5,800 บาท และคุณแม่ชีบัววัน วัดป่าพันคอ ร่วมบำเพ็ญกุศลในการถวายเป็นเจ้าภาพกัณฑ์เทศน์หนึ่งกัณฑ์ ขออนุโมทนามา ณ โอกาสนี้ สำหรับในวันพรุ่งนี้จะมีพิธีบำเพ็ญกุศลอย่างที่กำหนดการเบื้องต้นจนถึงวันที่ 22 มีนาคม ซึ่งจะเป็นกำหนดการในการออกเมรุพระราชทานเพลิงศพองค์หลวงปู่สอย สุวัจโจ ซึ่งนับจากนี้ไปทุกๆคืน คณะศรัทธา คณะศิษยานุศิษย์ สามารถแจ้งความประสงค์ร่วมเป็นเจ้าภาพร่วมได้ที่กองอำนวยการตั้งแต่วันนี้เป็นต้นไป ในขณะนี้สำหรับศรัทธาผู้ประสงค์จะเข้ากราบสักการะบูชาผ้าไตร กราบสักการะพ่อแม่ครูบาอาจารย์ ก็เจริญพรได้ในช่วงห้วงเวลานี้ นั่งก่อน มา Kalyāṇabhūto พร้อมคณะศิษยานุศิษย์วัดวังสมบูรณ์ ร่วมเป็นเจ้าภาพในการจัดดอกไม้หน้าหีบสรีระสังขารองค์หลวงปู่ในค่ำคืนวันนี้ และร่วมเป็นเจ้าภาพในการบำเพ็ญกุศลสวดพระอภิธรรมอีกด้วย เก็บเก้าอี้ซ่อยกั๋น บุญ เก็บเก้าอี้ เก็บทำความสะอาด เราทุกคนเดินทางมายังวัดสิริสารวัน ล้วนเป็นญาติธรรม ล้วนเป็นศิษย์พ่อแม่ครูบาอาจารย์ด้วยกันทั้งสิ้น พี่เป็นน้องกัน เบิ่งได้กิน อิ่มหนำสำราญ